నేను కూడా మీ హాజీపూర్ అల్లున్నాయి అరే మా దివాకరణ వచ్చి మెడికల్ కాలేజ్ మెడికల్ కాలేజ్ అంటే దాన్ని తెచ్చి హాజీపూర్లో మెడికల్ కాలేజ్ పెట్టలే మీ మండలంలో నాకు కూడా కొద్దిగా ప్రేమ ఉంటుంది అవుండదు హాజీపూర్ మీద జరగతున్నాను ఉంటుంది కదా హాజీపూర్లో ఇలా మీరు అడిగితే మెడికల్ కాలేజ్ పెట్టినా నేను ఆ కాలేజే మీ మండలానికి తెచ్చిన మంచిర్యాలది ఇంకా కూడా తప్పకుండా రేపు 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 కూడా ఈ హాజీపూర్కు ఈ మంచిర్యాల మీద నేను ప్రత్యేకమైన శ్రద్ధ పెట్టి కేసీఆర్ గారి ఆశీస్సులతో మరిన్ని నిధులు కూడా మీకు సాధిస్తాం ముఖ్యమంత్రి గారు కూడా ఆలోచిస్తుండ్రు ఇంకేం చేయాలి ఇప్పుడు మొదటిసారి రెండు వందల పెన్షన్ ఉండే మళ్ళ గెలిస్తే వెయ్యి అన్నాడు మళ్ళా గెలిస్తే రెండు వేలు అన్నాడు ఇచ్చిన మాట ప్రకారంగా రెండు వేలు ఇచ్చిండా లేదా కళ్యాణ లక్ష్మి లక్ష అన్నాడు ఇచ్చిండా లేదా రైతు బంధు ఎకరాను నాలుగు వేలు ఉండే మళ్ళీ గెలిస్తే ఐదు వేలు చేస్తా అన్నాడు చేసిండా లేదా ఇట్లా ప్రతి పని కూడా చేసుకుంటూ వచ్చిండు రేపు కూడా ఇంకా ఏం చేయాలనో మీకోసం ఆలోచన చేస్తుండు మూడవసారి ఎట్లా మనమే గెలుస్తాం ఈ మేనిఫెస్టోలో మా మహిళలకు ఏం చేయాలి మా పెన్షన్లు ఎంత పెంచాలి ఇంకా రైతు బంధు ఎంత పెంచాలి ఇంకా ఏం చేయాలని ముఖ్యమంత్రి గారు ఆయన సమాలోచనలు చేస్తున్నాడు త్వరలోనే మన మేనిఫెస్టో మీ అందరి ముందుకు రాబోతా ఉంది ఒక్కసారి ఆ మేనిఫెస్టో వచ్చిందనుకో ఈ రాష్ట్రంలో ప్రతిపక్షాల మైండ్ బ్లాక్ కావాల్సిందే ఇక మైండ్ బ్లాక్ అవుతుంది దిమ్మ తిరిగిపోతుంది ఒక్కొక్కరికి ఎందుకంటే కేసీఆర్ అంటే ఒక నమ్మకం కేసీఆర్ అంటే ఒక విశ్వాసం కాంగ్రెస్ వాళ్ళు అంటే నాటకం వాళ్ళు ఓట్ల కోసం అబద్ధాలు చెప్తారు ఓడదాటేదాకా ఓడమల్లప్ప ఓడదాటినాక బోడ బోడమల్లప్ప రకం కాంగ్రెస్ వాళ్ళు కాంగ్రెస్ పార్టీ సంస్కృతి ఏంటంటే మాయ మాటలు మూటలు డబ్బు సంచులు ముఠాలు కొట్లాడుకునే గ్రూపుల సంస్కృతి మంటలు ముఖ్యమంత్రిని పదవి దించడానికి మతం మంటలు పెట్టే రకం కాంగ్రెస్ పార్టీ కాంగ్రెస్ సంస్కృతి ఒక్క మాటలో చెప్పాలంటే మాటలు మూఠలు ముఠాలు మంటలు ఇది కాంగ్రెస్ పార్టీ సంస్కృతి మనకు తెలవని సాంగ్ కాంగ్రెస్ ఇది దాని పుట్టు పూర్వోత్తరాలు మనకు తెలివయా ఇవాళ వాళ్ళు ఏంది కళ్ళబొల్లి మాటలు చెప్పి అరచేతిలో వైకుంఠం చూపించి కర్ణాటక నుంచి డబ్బు సంచులు తెచ్చి కాంగ్రెస్ పార్టీ ఈ రాష్ట్రంలో గెలవాలని పగటి కలలు గంటా ఉంది అది జరగదు కేసీఆర్ ఉన్నంత కాలం కాంగ్రెస్ నాటకాలు నడవ ఈ రాష్ట్రంలో కాంగ్రెస్ అధికారంలో ఉన్ననాడు మనం చూడలేదా ఆ గ్రూప్ ముఠా రాజకీయాలతోని వాళ్ళు వాళ్ళు తన్నుకొని పరిపాలనను భ్రష్టు పచ్చి పట్టించింది ఈ కాంగ్రెస్ పార్టీ కాదా అని నేను అంటా ఉన్నా అధికారం కోసం తన సొంత ముఖ్యమంత్రులను కుర్చీలో నుంచి దించి ఇంకొకరు కుర్చీ ఎక్కడం కోసం ఇవాళ కాంగ్రెస్ పార్టీ హైదరాబాద్లో మత కలహాలు పెట్టి కర్ఫ్యూలు పెట్టిన పార్టీ కాంగ్రెస్ పార్టీ అంటా ఉన్నా ఇలా కేసీఆర్ గారి హయాంలో కరువులు లేదు కర్ఫ్యూ లేదు తెలంగాణలో కాళేశ్వరం ప్రాజెక్టు కట్టినాక కరువు లేదు తొమ్మిదిన్నరేళ్ల కేసీఆర్ కాలంలో కర్ఫ్యూ అంతకంటే లేదు కరువు కాటకాలు లేకుండా కర్ఫ్యూలు లేకుండా ప్రశాంతంగా ఇవాళ తెలంగాణలో పరిపాలన జరుగుతూ ఉంది ఇదే కాంగ్రెస్ పార్టీ ఆ రోజు నక్సలైట్లతో చర్చలు జరుపుతామని చెప్పి ఆ నక్సలైట్లను మట్టుబెట్టిన పార్టీ కాంగ్రెస్ పార్టీ కాదా ఆ రోజు ఏ విషయంలో వీళ్ళు మాట మీద ఉన్నారు ఆనాడు రెండు వేల తొమ్మిదిలో కాంగ్రెస్ పార్టీ గెలిస్తే ఆరు కిలోల బియ్యం అన్నారు మోసం చేసిండ్రు పగటి పూట కరెంట్ ఇస్తామన్నారు మోసం చేసిండ్రు తండాలు గ్రామ పంచాయతీలు చేస్తామన్నారు మోసం చేసిండ్రు కాంగ్రెస్ పార్టీ అనేటువంటిది అది ఒక భస్మాసుర హస్తం దాన్ని నమ్మితే ఆగమైతాం ఇవాళ ఇప్పటిదాకా వాళ్ళు చేసిందేమీ లేదు ఇలా మన కేసీఆర్ గారు ఆనాడు తెలంగాణ ఉద్యమంలో నేను ఆమరణ నిరహార దీక్ష పడుతున్నా అయితే జైత్రయాత్ర లేకపోతే నా శవయాత్ర అని బయలుదేరిండు పదకొండు రోజులు అన్నం తినకుండా ఆమరణ నిరహార దీక్ష చేసి ఢిల్లీని కదిలించి తెలంగాణ తెలియలేదా కేసీఆర్ఏ తెలంగాణ లేకపోతే ఇరవై నాలుగు గంటల కరెంట్ వచ్చినా ఈ కళ్యాణ లక్ష్మి వచ్చినా ఈ రైతు బంధు వచ్చినా దయచేసి మీరందరూ కూడా ఆలోచించాలని చెప్పి కూడా నేను ఈరోజు కోరుతా ఉన్నా బీజేపీ వాళ్ళు కూడా బాగా మాట్లాడుతుండ్రు నిన్న ఒక నడ్డా అని వచ్చిండు ఆ నడ్డాకి తెలియదు నడ్డా ఈ తెలంగాణ కేసీఆర్ గడ్డ అనేటువంటి విషయాన్ని నడ్డా గారు గుర్తుపెట్టుకోవాలి నువ్వు నీ స్వంత రాష్ట్రం నీ హిమాచల్ ప్రదేశ్లో నీ బీజేపీని గెలిపించుకోలే నువ్వు వచ్చి తెలంగాణలో ఏం చేస్తావు నడ్డా తెలంగాణ గడ్డ ఇది కేసీఆర్ అడ్డా ఈ నడ్డా ఆయన నీ సొంత రాష్ట్రంలో ఎల్లెలకల బొక్కబోర్ల పడ్డావు గీడికి వచ్చి ఏదో తెలంగాణలో బీజేపీని గెలిపిస్తా అని మాట్లాడితే నీ నాటకాలు నడవే అని చెప్పి కూడా నేను తెలియజేస్తా ఉన్నా తెలంగాణలో బీజేపీ డక్అటే బీజేపీ పోయినసారి ఒక్కటి గెలిచింది ఈసారి ఆ ఒక్కటి కూడా రాదు గాక రాదుడ్డంట